విష్ణు సహస్రనామాలలోని 31వ శ్లోకం నుండి 40 శ్లోకాలు. అమృతాంశోద్భవో భానుః శశబిందుః సురేశ్వరః ఔషధం జగతః సేతుః సత్యధర్మపరాక్రమః భూతభవ్యభవన్నాదः పవనः పావనో నలः కామः కామకృత్కాन्तः కామः కామప్రదः ప్రభుः. యుగాదికృద్యుగావర్తో నైకమాయో మహాశనः అదృశ్యో వ్యక్తరూపశ్చ సహస్రజిదనంతజిత్. ఇష్టో విశిష్టः శిష్టేష్టः శిఖండీ నహుషో వృషः క్రోధः క్రోధకృత్కర్తా విశ్వబాహుర్మహీధరः అచ్యుతः प्रतिदः ప్రాణः ప్రాణదో వాసవానుజः అపాం నిధిరధిష్టానమప్రమత్తः ప్రతిష్ఠితः. స్కందः స్కందధरो ధుర్యో వరదో వాయువాహనः వాసుదేవో బృహద్భానుः ఆదిదేవः పురందరः అశోకస్తారణస్తారः శూరः శౌరిర్జనేశ్వరः అనుకూలः శతావర్తः పద్మీ పద్మనిభేక్షణः పద్మనాభోరవిందాక్షः పద్మగర్భः శరీరభృత్ మహర్దీర్ఘో వృద్ధాత్మా మహాక్షో గరుడధ్వజः అతులः శరభో భీమः సమయజ్ఞో హవిర్హరిः సర్వలక్షణలక్షణ్యో లక్ష్మీవాన్ సమితింజయः విక్షరో రోహితో మార్గో హేతుర్దామోదరः సహ మహీధరో మహాభాగో వేగవానమితాశనः.